นั่นแหละ คือพากันว่าอยู่ซั่น เฮาบ่ได้เว้าแต่ปากเด้ พุทธังสรณังคัจฉามินี่ เฮาเว้าด้วยความน้อมเข้าไปอีหลีเด้ บริสุทธิ์ เข้าใจคำว่าบริสุทธิ์บ่เดี๋ยวนี้ บ่ได้เว้า เขาพาว่า ก็เลยว่านำเขา ว่าโดยประเพณี บ่ได้ว่าจั่งซั้นเด้ แม้การกราบไหว้ของเฮาก็บ่ได้กราบไหว้ว่าเขาพาเฮ็ดเด้ เฮาเฮ็ดด้วยความบริสุทธิ์ใจของเฮาคักๆ กระแสเสียงเปล่งเสียงออกไปนี่ธรรมดาวะ นั่นแหละ วัดใด สถานที่ใดมีการสวดมนต์ วัดนั้น สถานที่นั้นย่อมเป็นมงคล แล้วก็มีพวกกายทิพย์ทั้งหลายเข้าไปห้อมล้อม เพราะว่าหยัง เขาไปฟังธรรมของพระพุทธเจ้า เข้าใจบ่ล่ะ ที่เกอเอ่ยออกจากปากเฮานี่แหละ ยิ่งผู้ใดกล่าว